เป็นต่ออันกันนี่อ้อเนาะ มื้อพักหรือว่าเมื่อยก็มื้อไปเฮ็ดเวียกขายขนม คือเรื่องมันมีอยู่ว่าเนาะ เฮาก็ไปขายขนมมาหลายมื้อเติบ มื้อนี้ก็เป็นมื้อกินเหล้าเข้าพรรษา เลยพักผ่อนมากินเหล้ากินเบียร์ แต่ว่ามันเมื่อยก็มื้อขายขนมเมื่อสู่ หน้าที่ที่รับผิดชอบกันเริ่มนี่ก็จี้หนังเฮาแกมเหล้า ฟ้าเอ้ย เลยโคหายบัดนี้ ควันปูนๆ อยู่คิ้วเม็ดแล้ว อันกระตนกระโตนี่ ฟ้าเอ้ย เลยว่าเฝ้าไฟอยู่ แทนที่ว่ามื้อพักผ่อนนั่งกินเบียร์เย็นๆ เนาะ คนอื่นเขาเสือผ้าเข้าวัดเข้าวา งดเหล้าเข้าพรรษา ตัวเองเสือบ่ โอ้ย จ้าเลอป้อจ้านั่น พากันมานั่งจุ่มเหล้าเบียร์อยู่หน่อย เลยว่าเอ็ดกับหลานกันเนาะ ตั้งแม่นว่าคือกูคือหมู่แต่ละเบิ่งแม่สู โอ้ย ยองเลยก็หน้าที่รับผิดชอบของเฮาก็เฮ็ดให้ดีที่สุดนั่นแหละ คันว่าไปขายขนมก็ยังว่ามีมื้อเซาเนาะ กินเหล้ากินเบียร์นี่กันก็เลยว่า เร็วจูอาทิตย์ล้วนสู่ เบิ่งป๋องเบียร์ป๋องเอาเลยก็กองคลึบฮึบอยู่อันซางเฮือนนี่ อื่นเบิ่งกันจะเอาไปขายเนาะ เอาไปขายแล้วก็มาซื้อเบียร์กินต่อ มาเบิ่งสภาพกะลานจูป่าจูนาก็เลยเร็วทึดๆ จักฮ้องเพลงจักเลยกันก็เลยอีหลูคนข้างเฮือน จักเสียงกันจักเสียงนาจักเสียงป่าเลย เขาเลยเป็นสลวงหูเม็ดแล้วจูนั่นเลย ฟ้าวันหน้าว่าถุยซะบ่ ถุยซะบ่ เลยเขาจังเมา เขาเลยเขาจังเอ็ดอันนั้นซะแหละเนาะ นอกซะแหละจัง ค่อยได้ยินเสียงขี้คร้านยิน จ้ากินเหล้ากินเบียร์เสือม่วนแต่เนาะ จ้านั่งฟังอยู่ซางเฮือนเสือปานตะมาเยี่ยวเสือสังกะสีนี่แหละ ทางอาจารย์หน้าเขยเสือก็เอ็ดนอนหลับตาปิ๊บๆ อยู่ เสือเอ็ดแววว่าเสืออันเมื่อยอยากนอนแล้วเมาแล้ว นอนอีอู้ว่าเฮ้ป้อลักมานอนกงเฮือน ทุกก็ปะคือจ้านอนประมาณ 2 วินี่แหละ ทุกก็มาหามเอาเนาะ หามสามหามสี่ อย่าไปเก่งกับระบบ จ้ามาย่อนี่ก็เมียจ้า คันว่าตัวกันหักมาย่อนี่ นึงถืกฝ่ามือจ้าเต็งกกหู เสือบ่คุ้มค่า เห็นต่อไฟเลยย่างไปนำตู้ระบบจ้าเอิ้นน่ะเนาะ เท่านี้ มาครับนี่ก็เริ่มเมาเริ่มเมี่ยวแล้วได้เนาะ จ้าเลยก็ย่านไม้ฮึดๆ อยู่กันเลยย่านว่า ลึงไปลึงมาว่าโจ้เอาแขวไอ้เจ้านี่ออกซะสามเล่มเสือหื้อจ้าเอิ้นน่ะ กานี่ไปก็ยังจื้อเลยเหล่าชู คันมามาฮอดเจอเจ้าสิก็มาเก็บเบิ่งเศษซากอารยธรรมที่ว่าเฮาเล่าเอาไว้เบิ่งแม่ชู ร้านกระป๋องบอกกระป๋องเบียร์เต็มลิตร เอาเงินเกลือมาใช้หนี้ค่าเบียร์เขาเมื่อชู เลยเล่าอีเล่าหายปานนี้แหละเนาะ ไปชองเงินมาใช้ค่าเบียร์เขา